อ เฮ้ย ได้การ ได้การ โอ้ กุ้งทั้งนั้นพี่น้องเอ้ย กระยัง กระยัง บ่มี บ่เชื่อกระยัง กุ้งน่ะบ่เชื่อ หลัง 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 เฮ้ย โอ้ย โอ้ย ก้อยปลาเด้อ เอาพอแล้วไปมื้อนี้ เป็นเรื่องบ่เฮ้ย ข้อยซื้อบักกะหลาง แซ่บหรือบ่ เอาอีกบ่ โอ้เลยแซ่บแล้วก็ กิน กี่เพมัน ก็เราซื้อ ปาดเบิ่งพุ่นเอา ไว้พี่น้อง บรรยากาศท่งไฮ่ท่งนา โอ้ สวยงาม บรรยากาศดีมื้อนี้เนาะ เหมาะกับการลงหนอง ดูดปลาหาอยู่หากิน ตามฤดูกาลพี่น้องเอ้ย บรรยากาศอยู่ท่งอยู่ท่าคือเก่ามื้อนี้นะ เออ มากับทีมงาน สายป่า สายทีมงานบ้านนา ทีมงานนายพรานเฮามาลงหนองปลามื้อนี้ เออ เดี๋ยวรอชมรอเชียร์ ว่าไผสิได้ปลาหรือไผสิบ่ได้ปลานี่ เอา ดื่มด่ำกับบรรยากาศ อีสาน อีสาน หรือว่าชีวิตแบบบ้านๆ พี่น้องเอ้ย เดี๋ยวก่อกองไฟก่อนพี่น้อง ถ้าน้ำแห้งนะ เดี๋ยวสิเอาปลาขึ้นมาเผา ก่อกองไฟก่อน สบายดี สบายดี สบายดีทุกคน สบายดี มื้อนี้มาดูดปลาได้มื้อนี้ได้ ดูดปลาแต่ยังบ่ได้ปลานี่ พอดีขว้างแหเอา ประมาณ ไหน 3-4 ชั่วโมงเลย น้ำหากะลงครึ่งหนึ่งนะ เป็นแต่ได้อยู่ได้กินอยู่แล้ววะ ฮะ ได้อยู่ได้กินอยู่เนาะ เห็นบ่อนหลายอยู่นะ บ่แม่นไปสิ แม่นแกว่งเอาเบิดแล้วบ่ ปลาคอใหญ่นะ บ่ได้แกว่ง เออ แกว่งบ่ได้โต มีแต่ฮอนด้าได้สองโตละ แกว่งอยู่นี่ ปล่อยปลานำบ่ ปลาธรรมชาตินำ ปล่อย แต่มันน้ำล้นยามนั้นน่ะ โอ้ น้ำล้นเนาะ พายไปเลยนะ คันมันน้อย น้ำล้นฝายเลยเนาะ ไม่ได้ไปเสิร์ฟ เรือก็ครับ คันมันเรือก็พอได้อยู่ได้กินอยู่เนาะหอย ฮะ พออยู่ได้กินอยู่อะ แต่มันเรือนะ ปลานะ มันไปเบิด มันบ่ไปเนาะ เดี๋ยวเอาเฮาขึ้น ปลาเลี้ยงยังหลายอยู่เด้นี่ ก้อนเลย อ่ะ เดี๋ยวขึ้นว่าเอาเฮาไฟแห้งแล้วมันชุบไว้ในนั้นบ่ อันนี้ มันไหม้อยู่เนาะ แล้วก็แล้ว ปลานิลนี่ก็ปล่อยบ่ บ่ มีปล่อย เออ แต่มันมาใช่ มันมาเองเนี่ยก็มันมีหนองนึก เออ ทั้งเทิงเนาะ แม่นก็ปล่อย นี่ปลานิลนี่ น้ำล้นมาเด้ โอ้ ถือว่า แต่เจ้าของหนองอยู่เทิงอย่าไป เออ อย่ามาโท่งเอาได้ ไม่ได้นะ ตกหนองเฮาน่ะเป็นของเฮานะ เออ ตกหนองของเฮาน่ะเป็นของเฮานะพี่น้อง นอกจากจะจื่อซื้อเว้า อันนั้นนะ ปลาตัวนั้นซื้ออันนั้น ดอกปึ้นขึ้นมาละ เออ แม่นอันนั้นนะ บัดไปอัน เอาอยู่หนองเขาเด้ ฮะ เอาอยู่หนองเขาเด้ เอาเลย เอาไปชิดเบ็ด ไปแกล้งเบ็ดอยู่หนองเขาเด้จ้ะ ขอได้ ขอบ่ เงินรักได้ เอา แต่ละเทื่อเนี่ยต้องเอาก่อนเนี่ย เพิ่นยังขอได้ เอาไป อ่ะ เอานัวหัวม้วนพี่น้องเอ้ย ไปเห็นผู้เจ้าเขาแล้วก็ก่อนเด้อ เออ ขอตึก เออ ผู้เจ้าเขามา ว่าสิถามแล้วก็บอก ขอตึกเนี่ยเด้อ แล้วแต่มวยไผมันเนาะ เออ เอา บ่แม่นมันสิค่ำบ่นี่ มันสิแห้งนี่หอย ค่ำเนาะ บ่ค่ำเนาะ ค่ำมันแห้ง เออ พอลงไปให้มันสิไหวอยู่แล้ว เออ เดี๋ยวไหวอยู่ ปลาซิวก็หลายอยู่นี่ ตามเบิ่งนี่ ปี้ ก็ปี้ ก็ปี้ มาพี่ ปลาซิวก็หลายอยู่ มานี่ มานี่ ไปดี คนไทยเด้อครับ แม่น คนไทยคือเดียว เออ เฮนเลอร์นี่ นอนกอดอัน นั่งกอดหัวเข่าอยู่นี่ นั่นๆๆๆ โอ้ ตัวใหญ่นี่ นี่ ส่งคือเนาะ ส่งคือ นี่ นั่น แข็งนี่ สีไปเรื่อยๆนี่ มิดชะม้อยอยู่นี่นะ ตัวใหญ่อยู่นี่ ตัวใหญ่ มาจักคน สาม สามคน เท่ากับหก เท่ากับหก ตอนนี้นะ เออ มาตูดอย่างเดียว มาตูด เอา เบิ่งเด้อสิ โจบลงหนองเด้อเนี่ย เออ ให้มีปลาโจบลงหนองเลยเนี่ย ปลาสอน นี่ปลาขึ้นตัวหนึ่งตัวผู้ใหญ่เลยนะ เออ บอก เออ ปลาแดกแข็งๆนี่ อ่ะ รอลุ้น นี่ โอ้ หากะมานหนึ่งโต ตัวใหญ่นี่ ปลาในคำ โตงามๆ บายดีสาวแอม สบายดี แต่แม่เจ้าเด้ ไม่ได้มา ไม่ได้มาบ่ เฮ็ดเครื่องขาย สาวแพรไหม สบายดี เออ เพิ่นเอาขึ้นมานี่นะ พอ โอ้ หมานตัวหนึ่งเนาะ ทีมงานสายซิม มันได้เนาะ มันจะเป็นจะได้กินอยู่บ่ โอ้ย ส่งคือบ่หอยนี่ คันมางมบ่ได้กินดอก คันบ่าวกระสูนบ่ลงงมเนี่ยบ่ได้กินดอกปลานี่ โอ้ เนี่ย ติดแหอยู่นะ ติดแหอยู่ ปลามัน ปลาค่อใหญ่นี่มันสิบ่อนตมอยู่นะ ปลาค่อใหญ่ ปลาดุก มันสิบ่อนตมอยู่พี่น้องเอ้ย พุ้นละ น้ำแห้งพุ้นละ เฮาสิงมคักๆนะ ตอนนี้ยังบ่ได้ตอนนี้ เอาไว้จะนี่ นี่ปลาน้อยขึ้นมาเผานี่ โอ้โหเนาะทุกคน โอ้โห สบายดี ประมาณนั้น สบายดี ฝากช่องให้เด้อทุกคน FC บ่าวคำศูนย์เด้อ บ่าวโยดกะตั้งช่องใหม่อีกแล้วทุกคน โสด ช่องอันบ่าวโยด Channel เนาะ ฝาก บ่าวโยด Channel FC บ่าวคำศูนย์เข้าไปติดตามเลยเด้อ ช่องน้อยๆเด้อทุกคน ภาษาไทย ภาษาไทย เป็นภาษาไทยนะทุกคน เออ อันนี้ก็ บ่าวโยดสิลงคลิป อันนี้ก็แม่นนั่น อันนี้ก็แม่นนั่น ทีมงานน้ำอ้อยนาเฮา มาทาน อันนี้ก็เอามาน้ำอ้อยนาอยู่บ่อรถ โอ้ ทุกคน แล้วก็มาเว้ยเว้ยเดิน ฮะ แล้วก็ทีมงานยุคเป็ดบ่มีเข่ง นี่ เอาสิบเก้า มา สมัยก่อนนี่เพิ่นได้ตัวท็อปนี่นะ เออ เพิ่น อ๋อเนี่ย ตัวท็อปเลยเป็ด บ่ เอาโยดนี่นะ อ๋อเนี่ย เออ มาไปบอกเอามาพ่อแล้ว เออ พ่อไปเอาอีก นี่ก็เห็นอยู่อันทางหลังนี่นะ มันมีเป็ดจักสองสามตัว เพิ่นโซนอยู่มื้อแลงเนี่ย อาชีพเก่าเพิ่นว่า บ่ ผมเป็น FC ติดตามแล้ว อย่าเด้อ อย่าได้ว่าเป็ดนั่นผู้ใดหายแล้วว่าทีมงานประโยชน์บ่ได้ได้ เออ สมัยพุ้น สมัย สิได้ FC เออ สมัยตอนเป็น โอโนโฮโมนได้ สมัยตอนยังคึกคักพุ้นล่ะพี่น้องเอ้ย เอาโนโฮโมน เอา นี่ ของฝากจากบ่าวโยด ของแท้หรือเปล่า ของแท้เลยนี่ ลองเบิ่ง ของแท้อยู่บ่ ของแท้ ลองก่อน ลองก่อน ของแท้อยู่บ่ พูดเนี่ย โอ้ นี่ ปุ๊บปั๊บ จัด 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 จัดหน่อย จักเป๊กจักใดนะทุกคน จักเป๊กจักใด ห้องทองไว้ก่อน เรียกน้ำย่อย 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 เอา ยิงปลาอ้อมโพน แก้มทุกคน แก้ม แก้มไปก่อน เป็นโตเลย เรื่องลงงมแล้วว่ากันทีหลัง อันนี้หิวข้าวแล้วเดี๋ยวเนาะ เออ บ่าวหอยไปจัดการตอนนั้น เฮานั่งแก้มอย่างเดียวนะมื้อนี้นะ อ่ะ มา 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 ปลาขาวมน ก็บ่คือคนหลายใจพี่น้องเอ้ย อ้าว หมดเป๊กหนึ่งแล้ว พญามาได้มื้อนี้ได้ มาพี่น้องมา งับเข้าไป หมดโตเลย ปักสองสาว คือเก่าคือเดิม เพิ่มเติมคือความจริงใจ เสียลูกน้องเลยกินยา เอา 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 อาจารย์น้อย นิ่งๆโลด มื้อนั้นดีกันแล้วเนาะ อาจารย์น้อยเพิ่นบ่รักษาสุขภาพปานใดนะ บ่าวคำศูนย์รักษาสุขภาพ เพื่อสุขภาพและทรงผม เด้อทุกคน หนองยังบ่ทันแห้งเลย ทีมงานเฮาก็เอาปลาเล็กปลาน้อยขึ้นมาเผาก่อนเนาะทุกคน แกมกับ โอ้ย จอกเจ้านี่คือสิใหญ่เนาะ เออ เป็นไง ฆ่าไหม โอ้ย ลิ้น ลิ้นนี่ แซวเลยครับ ลิ้นได้เพิ่นเนี่ย มีคารมคมคาย แกมไปก่อนนะ เดี๋ยวน้ำแห้งก่อนยังลง เดี๋ยวมัน อีกค่ำพุ้นละ เอ้ย บ่ต้องประมาทว่าค่ำพุ้นละ ประมาณชั่วโมงนึง ตะเว็นตกดินพุ้นละ ยังสิได้กินปลามื้อนี้นะ คือบ่ดูดตั้งแต่วานนี่วะ อาจารย์หอย หว่านยิงเต็กเลย จะค่ำแล้วพอมา บ่ โอ้ย รอมื้ออื่นก่อน เอาทุกคน ตอนนี้น้ำก็เริ่มแห้งแล้วนะ นี่ปลามันเห็นปลามันนั่น มันซัดไปซัดมาอยู่นี่ เห็นเหาะหลังมัน เดี๋ยวนี้ ฮะ เด็กน้อย อันทีมงานเฮากำลังงมอยู่ งมเอา ตึกแหเอา เขาขึ้นมา เบิ่งดู นี่ โอ้ ปลาในคำตัวมันใหญ่เลย โอ้ เบิ่งดู โอ้โธ่ ตัวรับโลพุ้นนะพี่น้อง นั่น ตัวใหญ่นี่เนี่ย โอ้ พี่ โอ้ นี่ ปลาใหญ่ ปลาใหญ่ ปลานิลพร้อม ถือว่าได้หลายอยู่นะ อ๋อ ได้แล้ว ได้แล้ว มานี่แล้ว ได้ปลาแดงนี่นะ เอากล้องไปถ่ายนะ เอากล้องไปถ่าย นี่ อ้าวเนี่ย ปลาแดงขึ้นมาอีกแล้ว โอ้ ปลาตองก็มี เออ มีหลายตัวอยู่เนาะ นี่ นั่นปลาตองก็มีมันนี่ ขอพอ นี่มันเฮานำถุงนั่นเลย อีแม่นเด้อ ถุงปลาหั่นเลย ก็แล้วมันสมดี เพราะว่ามีแต่เอาปลาแม่งค่ำ ปลาแจมขึ้นมาเอง แจมเราอย่างนี้เนี่ยเผา แซ่บไหมเนี่ย ปลานิล โอ้ นี่ มีแต่ตัวใหญ่ๆ มีทุกปลาเลยเนาะ ปลาธรรมชาติก็มี ปลาปล่อยก็มี นี่ยังสามตัว ตอนนี้แม่ครัวเขากำลังจัดการอยู่ เลือกหนังออก ฟังดังได้ โอ้ เหลืองคักอีหลีปลาตัวนั้น จัดสรรเมนูเลยแม่ครัว แม่ครัว ลาบก้อย ซอยจุ เค้งเฮานี่ หมดเท่านี้เองเลย มันจะซอยดิจ้ะ ผู้หนึ่งเลิก ผู้หนึ่งจะซอย เออ ซอยนั่นแหละมัน นั่น มึงเลิก คือโตกันผู้หนึ่งเลิก กูซอย ให้กูเลิก มึงซอย อันนี้มาต้มด้วยเนาะ มันหาย มันก็ไม่เคยกินจักเทื่อนะ อันนั้นก่อน เอาอันแซะออกก่อนนะ แซะออกเสียก่อน เออ แซะออกก่อนแล้วยังหาบ่อนซอยคักๆ เอาเสือกระซาบมัน อันนั้นมันกะก้างมันกะไว้ต่างหาก พักต้มเอา ดังแล้วเด้ ตัวนี้มี สาวรัตนาดัง ปลามันกินหญ้าไปเนาะ มีเลือกก็ได้ตัวนี้ ไข่มัน ไข่มัน มัน ปกติมัน Power on. Bluetooth mode. มีการบรรเลงเกิดขึ้น ถ้าเขาไปกินมาเผาปลานะ มาทำไม สุกแล้วบ่ สุกแล้วบ่ สุกแล้ว โอ้ เอามา ไม่นะท่าน พร้อมเสิร์ฟเลยนี่ เอาตัวนี้ก่อนนะ นี่ น้ำอ้อยหน้าพามูลเนี่ย สามสหายเฮา เอาเลย ไปเลยลูกกระสุนเนี่ย เอาละ เอาละ เอาลูกกระสุนเนี่ยนี่ โอเค โอเค นี่ กินบ่นี่นะ กับบรรยากาศยามค่ำๆ เลยพี่น้องเอ้ย กินแต่ปลานี่เนาะ แกมน้ำอ้อยหน้าไปก่อน ทางพุ้นเฮ็ดกินอยู่ อยู่เถียงพุ้นนะ เอา เอา นี่ นี่ท่าเพิ่นละบ่เฮ้ย เอากันลำเลย ท่าเพิ่นเลย ปลาค้อนะท่าเกลือ เออ อันนี้สูตรบ่าวคำซูนนี่ สูตรบังได้ สูตรบัง บังตลอดเนาะ บัง สูตรบัง สูตรอาบังจากอินเดียพุ้นได้ นี่เราเอามือลงดำกลางหน่อย ฮะ ลงดำกลางเนาะ เอามือเนาะ สิเห็นบ่ คำว่าดำนี่มีแต่เฮาแหละดำนะ นั่นแหละ เออ สูตรท่าต้องกินอยู่เทิงพี่ จักมื้อ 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 ติวขอน เออ จักมื้อ ส่วนนั้น หัวหน้าสอนลงเซวะ โอ้ สักขนาดเดียวกันนะ ก้อยเนาะ โอ้ย คิดฮอดบรรยากาศเก่าๆ อยู่ วางเรือหามันให้คัก ว่า วางสงวนไปได้นะ มึงไป ปลานิลเผา อันนี้ต้องเอาเผานี่ เผาก็เผาโพด มีแต่สุกนะ นี่ยังเอาเผานี่นี่ มา สุกจังเว้ย สุกแล้ว พอดีแล้วเนาะ นี่ เฮ็ดแล้ว สุกบ่นี่พี่ทูน สุก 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 คันบ่สุกมื้อนี้ก็สุกมื้อหน้า เออ สุกท้องนี่ มาแล้วกาเอ้ย หมดอ่ะ พี่ทูนกินหมดแล้วเนี่ย เอาไปช้อนได้ นี่ตัวนำนะ ฮะ นี่ตัวนำ โอ้ มีเสียงเพลงนำนะ เข้าท่าแล้วนี่ พุ่นทั้งเพลงพุ่น ปลากระสูนมันหลายเป๊กเลยซ้ำ โอ้ มันจะค้อนได้พี่น้อง โอ้ มันจะค้อนแล้วได้ เอาเลย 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 หัวหน้าหอย อื่นล่ะ ไปถ่ายนี่คือพลิกเพลงไปได้ ทางพุ่นเอิ้นกินข้าวละ มีปลาในปลานะ เต็มหม้อเลย เต็มหม้อเลย มาเบิ่งต้มเฮา โอ้ เต็มหม้อเลยพี่น้องเอ้ย ต้มโหมันแล้วก็ปลาน้อย ปลานิล ปลาหยังนะ ครับ กระดูกมันต้ม สมพองกับสมัครเลยเนาะนี่ นี่เด้อพี่ครับ นี่แหละครับ ตู้นี้แหละครับ แผนกแม่ครัว ลา พี่ก็ผู้สาวหม้อขอเพิ่นกำลังเฮ็ดอยู่ นี่ทุกคน อันนี้ ก้อยขันส้ม ก้อยคู่ แล้วก็ใส่ผักใส่หยังเนาะ สูตรบังคือเก่า เดี๋ยวเอาไปโคใส่ไฟนะทุกคน จำเข้า หน้าปลาแดก คักจะได้กิน อันนี้ของแซ่บของปลาและขี้ปลา โอ้ เถียงบ่หอยก็มีเด้ เครื่องดองเพิ่น หน่อไม้ถงพี่น้องเอ้ย เอาไว้กินยามแลงนะ นี่ อันนี้ผักสะแงงหน้าห้าว เอาไว้ใส่แกงหน่อไม้อีก โอ้ เครื่องใส่ บรรยากาศอยู่เถียง เฮ็ดอยู่เฮ็ดกิน มีร้านเสิร์ฟปลาพร้อม กินกะกินแล้วเสร็จละ บางทีก็เราซอยผักเสิร์ฟลาบ เสิร์ฟก้อยอยู่นะ ของรจนา นั่นเอาไว้หลัง เรียบร้อย ขันส้มเรียบร้อยปลาเฮา ขันบ่เรียบร้อยบ่อยู่ในหม้อนั่นดอก น้ำกะทิมัน ไหน เดี๋ยวปรุงน้ำหลัง อันนั้นแหละเขา สุกแล้วบ่ ทางพุ่นน่ะสุกแล้วบ่ ได้ยินบ่ ฮะ อันนั้นแหละเขาเอิ้นว่าบ่ทันหูน้ำหูกะทิมัน บ่ เขาคั้นแล้วแล้ว อ๋อ แม่น้ำขี้มืออ่ะ โอ้ นี่ ฮอดพีละ เอาเรื่องกินเอาไว้ขนาดโลด เจ็บท้องนะ มาสอน ต้มไก่เชื่อครับฮะ มะขาม เออเนาะ มะขามยามแลง มะขามเจงนี่เนาะ หิวข้าวแล้ว เบิ่ง แก้เมาจักบาทก่อน บรรยากาศดีอยู่ อยู่ไฮ่อยู่นา อันนี้ได้ บ่แม่นดอก ฝีมือรจนา แต่ก่อนมาโยดเคยมานอนอยู่นี่ เราไปบุญไปเพอมา พาผู้สาวมาแวะนี่ได้ เถียงน้อยนะ เถียงน้อยเด้ แม่นบ่อดีต งานตะนัดเนาะ โอ้ แบบนี้แหละ รีสอร์ทเถียงนานี่ เห็นบ่ ทำบุญทำทานนะทุกคน ผากางน้อยนึง นี่ บ้านนอก ดึงลงมาแล้วก็กบหัวจิกตีนแล้ว เออ ไล่ไก่แล้วนี่กะ คักขนาด ยอดนี่ ยอดนี่แหละ โอ้ กินเมาแล้วแบบนี้ได้พี่น้องเอ้ย เมานัวหัวม้วนไปได้ ความจริงครับ เอามาเว้าลิ้นได้บัดนี้นะ จริงวะ ดูไปเลย นี่บ่ฮ้อยก็เคยได้ บ่ฮ้อยก็ เคยพี่เด้อ แต่เก่าเพิ่นพาผู้สาวมานอนอยู่นี่ได้ โอ้ รีสอร์ทนี่นะ เนาะ เออ บ่มี บ่ฮ้อยเป็นคนดี ตอนนั้นเพิ่นพามาภาพสองเด้ เห็นปะ มาอยู่นี่นะ เอา ภาพสอง ข้อยเว้าความจริงแล้วเจ้ารับไม่ได้เจ้านี่ ภาพสองมอนบ่ ภาพสองนะ ฮะ นอนภาพสองมอนนะ เว้าก่อน ข้อยเว้าความจริงเจ้ารับไม่ได้บ่เนี่ยนี่ ฮะ บ่มี บ่คือว่าความจริงเนาะ เออ หน้าตาก็บ่ปานเลยนะ สุดท้ายมาก็ดีที่ว่าความสุขคือเก่าได้นี่ บ่ได้ บ่ได้ บ่ฮ้อยนี่ ผมชวนนี่ว่าผู้สาวโลด โลดรถนี่แล่นไหลโลด ขอค่อยไปเยี่ยวได้อย่าง เออ ขลุ่นเลยได้ เอาลงมาได้ ขลุ่นชิ้นมันสุก พอละสำหรับ เอาแบบลูกเฮ้ออันนั้นน่ะนะ เอาลูกเฮ้อใส่เกลือนิดนึง ขี้เพี้ยมันกับ เอาละปรุงแจ่วหั่น ไข่มันพี่น้องเอ้ย โอ้ ขั่วขมๆ จักหน่อยนะ มีสูตรนั้นอีกบ่เดี๋ยวนี้นะ เออ อันนี้เขากำลังขมุกขมุมอยู่ อ้าว โอ้ยนะเฮ้ย เขาอยู่ไหมนะ ล้นขลุ่นเลย เอาเรา บ่เลยจ้ะ ซิมบ่เลยฮะ บ่ได้เสิร์ฟเกลือเพิ่งโน่อีใด บ่เลย กูจะซิมมันดิ พอดีบ่ เขาเสิร์ฟแล้ว แล้วคนอาหาร เสิร์ฟแล้วอีก เขาถามว่าที่ซิมมันได้เสิร์ฟแล้ว ลองขลุ่นอีกก่อน จะได้ว่าซิมบ่จัก เพราะว่ามันยังมี เถียงเชฟบ่ ฮะ อย่าตกเถียงบ่ เถียงเชฟนี่บ่ บ่ได้ ฮะ อันแม่ครู แล้วก็ผู้ซิมได้ ฮะ เห็นบ่รายการอันนั้นน่ะ รายการเชฟกระทะเหล็กนะ ตกเถียงในเชฟ เชฟของปลา ทำข้าวเหนียว เฮ็ดเองซ้ำมันวะ นี่ หน้าคน นี่ยังอยู่ ตาโสดเนี่ย มันหิวข้าว มันหาย เอามือขันนี่เลย เละๆ แล้วบัดนี้ ฮะ แล้วก็เดี๋ยวหม้อนี่ก็ ก้อยปลา เอาพอแล้วไปบัดนี้ แล้วเราบ่มึง ชิมมึงเลยอีกรอบสองหอย เอาชิม จางคือเก่าแล้ว บอกผมสูน ไปเลย ไปเลย ข้างเรา ข้างเรา คือติดอยู่เอ้า มีเผ็ด เข้ม ไปเลยบ่หอย มา กูซื้อบักหลางเลย แซ่บแล้วบ่ เอาอีกบ่ โอ้ เลยแซ่บแล้ว เอาแซ่บก็แซ่บ เอา พันละ พันละ ถ้ากินนะ แปลกๆ ว่าจะเอาชื่อหมดนะ เอามา มานี่ชื่อ แล้วมาละ ไอ้บัดนี้ มันต้องขี่ โอ้ มา มาพี่น้องมา กินข้าว นี่ สามัคคี อยู่เถียงนา โอ้ นี่ พี่น้องมา มา นี่ แกงเอา หลายคนเลย ลองค่ำบ่ มา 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 หน้าพอตา ลงมือหนึ่ง โอ้ มา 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 พวกนั้นก็มานำหลังเนี่ย เขาประคอง ไปเลย ไปเลย ดูดปลาท่า ขึ้นมา ขึ้นมา ก็คือเครื่องค่ำ ดูดปลาท่าเด้อ ขึ้นมาได้ พาทำพานี่ ยื้อกายไว้นี่ ดิบเข้านี่ เข้า โอ้ย บ่แซ่บบ่ ตั้งไว้ห้องก่อน กำลังเชื่อไว้ เข้าก่อนมานี่ ทีมงาน แม่นมา บอก กินข้าวอย่าเชื่อไว้ ติดไว้ แม่นพอยาละกินเถิงละ แม่นพอยาละ ก็ได้คำหนึ่ง นั่ง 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 โอ้ หลายคนนี่กินข้าวแซ่บเลยนี่ โอ้ย ทั้งคนเลย หลายคนทำ เออ คักละ คักละ พูดกินอันกับข้าวคำชูนเมื่อกี้พี่ยาวแบบนี้ไปเลย บ่ อิ่ม กี่เพมัน ก็เราปู ตัวนี้ปูเรา เราหารเนาะ ผิวแดงเลย เราหารกับเราอันนี้คือกัน นี่มันยังแซ่บ หาข้าวดีเห็นหวาน กินนี้แล้วมันยังแซ่บ มา เอา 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 นางมันเจ็บไหม นางมันเจ็บ นางมันเจ็บ เจ็บแม่งมีบนเฮาเอ้ย ยำเอาหมูนี่ ฮะ ยำเอาหมูนี่ ครับแล้ว นั่งลงนี่ นั่งนี่ เอาข้างเฮา ข้างเฮา ข้างเฮา เอา คนหลายเด้ ญาติ ผู้เหลือผ้าเข้าล่ะ ยับย้ายใส่สวยเด้อ คุยจะจำสวยกับมึง ละลายมันเนาะน้ำแข็งน้ำขาย นี่พี่น้อง เจ้า สุดเนาะ คำทูนเฮ้ย จอกไปมาลูกอ้าวมันเป็นคน อ๋อ ตกในสองคน ข้าง งานผู้นั้น 6,000 นะ เดี๋ยวจะแต่กองเลย เฮ้ย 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 นี่ เรื่อยๆ แอม เผื่อนี่ แซ่บ อ๋อ เอาไปต้มเองลองชิมหั่น อ้อยหน้า นี่นาย ต้มเอง บ้าโต กินมื้อจะค่ำ อ๋อ หน่วยหน้าต้มเอง นี่ น้ำอ้อยหน้า ปลาติดเกลือพด ไข่บ้านเวียง พักได้พี่น้อง ลองชิมก่อน เรากินข้าวเที่ยงนะ มันแข็งอยู่ดีแห้งนะ คือมันบานเนี่ยตัวนั้น ยืดไม่หรอ เรากดนึ่งไปลงปากกระปูจะได้ หลายคนก็ได้พี่น้อง โอ้ ฮะ ครับไปให้ อยู่แต่เราไปชม นี่ ต้มผักสอง แซ่บเลยแซ่บ ไปอันนั้นนะ โอ้ย มาเย็นมา เย็นมา เอาเย็นได้นี่นะ คุณมักเย็นนะ เย็นมา มาชวนพ่อยาละ เฮาแต่ถึงละ เดี๋ยวว่าอย่างฉันแม่ ข้อยหากินค่ำนึงได้หมดเลย เฮาแต่ถึงเนาะ มันเนี่ยข้อยให้เลยวะเนี่ย นิดน้อยก็เลาะตะลุม ข้อยปลาให้แซ่บนี่แหละ จอกนั้น ว่าข้อยเนี่ย ป้า ได้จอกเอา ได้ ล้างเลยล้าง โอ้ การมันเพิ่งไม่กินนี่ก็บ่กิน กินนี่แม่ไม่ป้อน วุ่นวายอยู่ แม่ก็บอกแม่นะ วุ่นวายขนาดนั้นเนาะ วุ่นวายขนาดนั้น น้อยเดี๋ยว มีเงินแล้ว โอ้ย มันพ่อยาละ อ๋อ แต่ถึง ว้า ข้อยหากะมา ข้อยยาเจ้า งบไปเยอะอยู่นะ ค่ำหนึ่ง ข้อยยาเลย อย่าอันนี้เนี่ย เยอะอยู่สองค่ำ เดี๋ยวนะ เช็ดน้ำตาแล้วลากออกไป นี่เดี๋ยว พญาจะเขาโจมไปแล้วกระตก มันบ่ ข้อยโจมไปแล้ว ข้อยเป็นหยังเจ้าแล้วข้อยนี่แล้ว สั่งมือตาเยาะเลย กับซิตี้แล้ว มีอิ่มก็กินผักเงา ตัดแล้วบัดนี้ ผู้เลินเข้ามืดหม้อเข้ากันเด้อ ทางคุณน่ะ มายังจะพูดเลย โอ้ย เข้ามืดบ่หม้อเข้ากันเด้อ ทางคุณน่ะ ดีแล้วก็ลงต่อ แล้วมากินนี่ เฮ็ดเพื่อกลาง กำลังเป็นห้อยเชอ กำลังเป็นห้อยช้าง เดี๋ยวลูก เดี๋ยวเลยมานั่งกินข้าว มา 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 เดี๋ยวแล้ว เดี๋ยวแล้ว เป็นพ่อยาละ กินแต่เหิงละ บ่ สองค่ำนะทุกคนเลย สองค่ำ กินนะ กินสองค่ำ พ่อยาแต่เหิงแล้ว นี่ดิ พ่อยานะ เออ พ่อยา เพื่อกับไม่ยานี่นะ ยานี่ เป็นพ่อป้าโบงแล้วนะคุณน่ะ บ่ได้เด็กหู โอ้ นึกแนวแล้ว นึกได้นี่ได้ ย่าเดี๋ยวพอยันมาสูนนี่ เนี่ยย่าเนาะ จ้า จ่ายชื่อว่ามันก็ย่าเลย ไอ้นี่เพิ่นผู้โตเยอะเลยกินหลาย โอ้ ขอจำควายด้วย ตอนนี้ข้อยก็ย่าแล้วนะ ย่าไหม ยังแต่บ่ช้อนนะ ย่าเลย หากะมานี่กินหลายดิ น้องไม่ลงน้ำหมู่น้องนะ เอามือส่งลูกขี้คร้านเลย มากินข้าวพร้อม โอ้ย บ่ได้ บ่ได้ หาจอบอีกเท่านั้นนะ กาหมูกินแล้วก็ออกมาแล้ว ขอบใจเด้อครับ เด้อ ตามไปกินน้ำ เออ เชิญชวบ เชิญชวบ อ้าว ตอนนี้ก็กินข้าวอิ่มแล้วพี่น้องเอ้ย วันนี้ก็มาดูดปลาต่ออีก กินนี่น้ำมันเบิดนะกินเนี่ย พอดี เขาบ่คอดมันตำลัง เขาซื้อน้ำมันมา มาดูดต่ออีก มีแต่ดูดนะ ถ้ามันสิค่ำ น่าจะค่ำละ ตอนนี้ก็ 5 โมงละ 5 โมงกว่าๆละ น่าจะค่ำ น่าจะงมค่ำพุ้นละ อ่ะ โอ้ แห้งแล้วพี่น้องเอ้ย โอ้ เด็กๆก็กำลังลงไหลอยู่ ปลามันเริ่มมันเห็นหลังมาแล้วนู่น พุ้น ถ้าจวดๆ พุ้น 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 โอ้ เอา เอา นี่ ตัวว่าไง โอ้ คนเลย เอา เอา ฮ้อนไปนำ มา ฮ้อนไปนำ เฮิบ เออ เฮิบ ได้การ ได้การ เอา นั่นล่ะ ปลาไปเลย เออ ปลาไปเลย มึงดู มึงดู โอ้ย ไป โอ้ กุ้งทั้งนั้นพี่น้องเอ้ย กระยัง กระยัง บ่มี บ่เชื่อกระยัง กุ้งน่ะบ่เชื่อ ฮะ ปลาค่อใหญ่เท่านั้นเชื่อของเฮา ที่ได้ปลาค่อใหญ่ ปลาขอนะ กุ้งเนาะ พ่อแม่พี่น้องนี่ กุ้งฝอย กุ้งฝอย นี่ ปลาดุก เออ เนาะ เต็มกันหลายเติบแล้วนะ เนาะ ปลาค่อใหญ่เด้ โอ้ เอาหอยมาละ ปลากุ้งเนาะ เบิ่ง กุ้งฝอยพี่น้อง นี่ กุ้งทั้งนั้น ปลาดุกแอม ระวังปลาดุกไง ปลาพี่น้อง โอ้ย ปลาดุกได้ปลาดุกไง ปลาป้า โอ้ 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 ปลาค่อใหญ่ โอ้ โอ้ ส่ำแขน ไซโล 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 เจ็ดเป็นไงเลย โลนึง โลนึง แขนโป่ง แขนโป่ง จับปะเลย นี่ โคตรใหญ่ เออ โคตรใหญ่พี่น้อง เจออีกแล้ว เจอตัวใหญ่อีกแล้ว โอ้ย ตัวใหญ่ อู้ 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 ได้บ่ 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 อยู่หลัง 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 เฮ้ย โอ้ย เฮ้ย ไซโล อ้าว ตอนนี้ก็น้ำแห้ง ยังแห้งบ่คักนะ จักเข้าดูดบ่ได้ โอ้ โป๊บมันบ่ถึงครับ ต้องลงกลางครึ่งพี่นี่นี่ มา โอ้โห กระดูก กระดูกมาแล้ว นี่ ปลาเฮาก็ โอ้ ค่อใหญ่อีกก็มีได้นี่ ดับตัวละโลพุ้น ปลานิลก็หลาย นี่ อันนี้ก็เต็มคุ ปลานิล ปลาค่อ ปลาดุก ครับ ตอนนี้ก็ค่ำแล้วพี่น้อง แต่ว่าหนองเฮายังบ่ทันแห้งนะ น่าจะปล่อยส่ำนี้ล่ะ เพราะว่าปลาก็เด็กน้อยเขาอันซอดเอาเบิดแล้ว ปลาค่อปลาใหญ่ก็เอาหมดแล้วนะ ยังแต่ปลาน้อยกับกุ้ง มีแต่จ่งไว้ มื้อหน้ายังมาเฮ็ดกุ้งลอยแจ่วอีก กุ้งหลายกุ้งนะหนองเนี่ย ไว้กินอีกมื้อหน้านะ ได้ลงเงินหนองนำเขาจะบ่นี่ อ่ะ โอ้ย ฮะ ขี้ตมทั้งนั้นเลย โอ้ย ส่งคือเนาะเจ้านี่ เออ ก่อนหากุ้งก่อนนะ ปลาเฮ้ย ผู้ใหญ่เขา เน้นกุ้งว่ะ เน้นกุ้งอย่างเดียว เออ อะไรวะ วันนี้ก็มาล้างปลา นะ พอละ ต้องเสมอกันล้างเอา อยู่ในถังเนาะ เอาละ อย่าล้างงามเลย มันแกงมีแซ่บเลย แกงกินขี้ลมแน่บ่ โย นั่นบ่ มาล้างอยู่เฮิรน เพื่อมีล้างคักกันเลย ล้างแน่ๆ ล้างคัก เออ ล้างเติบนี่วันหนึ่ง ล้างพอ ล้างแน่ ได้หลายเติบ อ้าว ตอนนี้ก็ค่ำแล้วพี่น้อง นี่ทีมงานเราก็กำลังล้างปลาอยู่นะ ล้าง พอเดียวล้างปลาแล้วก็ปั่นปลาแบ่งมื้อเฮ็ดอยู่กินอยู่เฮิรนของไผของมันนะ พอได้อยู่ได้กินพี่น้องเอ้ย มาดูดปลาอยู่หนองวัวหอยก็ได้ สำหรับคลิปนี้ก็มาเท่านี้ก็ขอบใจพี่น้องป้องปายเมื่อสักครู่ทุกคนเด้อที่เข้ามาติดตามและก็รับชม เป็นกำลังใจให้บ่าวคำสูนนะ สำหรับคลิปนี้ EP นี้ บ๊ายบายพี่น้อง เจอกันคลิปหน้า พูดนี่ ทีมงานเฮามานี่ก็ปั่นเฮาหมดนี่ ก็เบิ่งแน่โตกัน เฮ้ยแล้ว นี่ก็ปั่นมานี่ ปั่นเฮาตำลังบ่ ยังเฮาตำลังเนาะ เดี๋ยวนะ เอาน้ำเพิ่น ขอปั่นตัวน้อยเนาะ ตัวใหญ่ ตัวน้อย หมอตัวใหญ่มีนะครับ ตัวน้อยแล้ว ปั่นพอได้กินแล้วก็พอละ เออ พอได้อยู่ได้กินนี่ก็พอนะ เออ หมดเนาะ เอาตามกินนี่เนาะบ่ เดี๋ยวก็เอาจักรปันตัวเลย ไปๆๆ โอ้ มา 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 ปันเลยเว้า